హాయ్ అండి, అందరికీ నమస్తే. ఈ వీడియోలో కనిపించే పిల్లలు వచ్చి 8 పిల్లలండి. 25 రోజుల వయసు. దీని తండ్రి వచ్చి మార్టిన్ అండి. మార్టిన్ ట్రిపుల్ క్రాస్, ఇండియా టు మార్టిన్ ట్రిపుల్ క్రాస్. అది మార్టిన్ ట్రిపుల్ క్రాస్ కోడిపుంజికి ఇండియన్ పెట్టలకి వచ్చిన క్రాసులు అండి ఇవి. నెల రోజుల లోపల 25 రోజుల పిల్లలు ఉంటాయి. ఫుల్ హెవీ క్వాలిటీ అండి. దీని కాస్ట్ వచ్చి ఒక్కొక్కటి 4700 పడుతుంది పిల్ల. 8 పిల్లలండి. Remember life and then your life becomes a better one. I made a man so happy when I rode the leather ones. I hope my children come and visit once or twice a month. Soon I'll be 60 years old. Will I think the world is cold, or will I have a lot of children who can bore me? Soon